오늘은 사포즈를 해볼 건데요. 제가 처음인데 그냥 모양은 안 잡고 따로 이렇게 따로 사포즈만 해볼게요. 먼저 퍼즐에서 이거 깨진 걸로 만든 거예요. 자, 이렇게 붙여도 됐다는 거예요. 사포 준비하고 여기가 울퉁불퉁해서 이 판을 준비했어요. 일단 여기로 불을 깔아주고 좀 더 멀리 있어야 되는지. 됐다. 카메라를 달아줬어요. 이걸로 해볼게요. 삼각형 날라 그랬는데 안 되겠더라고요. 이거 안 될 것 같고 이거 해볼게요. 지금 조금 사포질이 돼 있거든요. 원목이래요. 원목. 해볼까? 해볼까? 아 근데요 이거 해보려고 했거든요 방금. 아 근데 또 뭐 다른 게 그냥 요거 있고 이거 있고 이거 있고 이거 있고 아 이거 맞고 이거 있고 이거 있거든요. 근데 뭘 할지 모르겠어요. 밀려나갑니다. 얘도 뒤로 밀려나갔습니다. 얘는 등심에서 꾸미는데요. 사실은 네가 했던 겁니다. 이렇게 붙여도 될 원목이 돼버렸네요. 이렇게 돼있죠? 착착. 잠시만요. 여러분, 제가 원목을 가져왔는데 이렇게 할지 이렇게 할지 이렇게 한데 여기다가 이걸 끼워 넣고 여기 이렇게 하고 소형 사이즈로 이렇게 세모나게 했고 이렇게 돌려서 이렇게 해줄 거고 이렇게 자 봐봐요. 그리고 자 첫 번째 이 배예요. 아니 가가 이 배가 아니고 요 배예요. 자 그리고 그 다음 요 반딱지예요. 반딱지예요. 그 다음은 이 모양이랑 그 다음에는 이걸로 안 하고 이걸로 해서 이 모양이 할 거예요. 마음에 드는 거 그냥 해주세요. 홀리몰리 오랜만에 영상 올렸잖아요. 그리고 제가 더 정성껏 해줄 겁니다. 제가 정한 거예요. 요렇게 해서 붙이기로 했어요. 전 들어보세요. 하나 둘 셋. 자 그럼 오늘은 못 달 것 같고 내일이나 모레에 한번 영상 있게 해볼 거고 오늘은 이걸 해볼 거고 잠시만요. 금방 이거는 제가 만들었던 향수고요. 천연향수. 그 다음에 있는 건 제 디지털 카메라입니다.
여러분들 한번 찍어볼게요. 자, 지금 민간이죠? 네, 이걸 키면 띠리링 손 찍습니다. 찍었다. 어? 제 키링이 날아왔어요. 아니, 잠깐만. 향수. 향수가 냄새가 되게 좋거든요. 자꾸 제가 여러분들께 특별히 틀어줄게요. 자. 여러분들 냄새가 좋으시네요. 좋네. 나한테도 뿌려볼까? 원모한테도 뿌려볼게요. 아이고. 결론은 이걸로 하기로 했죠. 어떻게 할 거지? 되게 똥냄새 나요. 여러분, 이 영상을 보고 댓글에서 댓글 안 달아주시면 저 좀 서운할 것 같아요. 저는 솔직히 댓글을 받고 싶고 좋아요와 구독을 천천히 받고 싶거든요. 근데 여러분이 눌러주시지도 않고 넘기는 걸 보면 전 속상해요. 제발 눌러주시면 좋겠어요. 여러분들 믿고 있을게요. 꼭 눌러주세요. 구독자가 8명이어서 그런가 너무 속상해요. 구독자가 꼭 10만 명이 돼서 여러분들께 실버 버튼을 보여드리려고 했는데 이런 식으로 계속하면 유튜브를 그만둘 수도 있어요. 그렇지만 여러분들을 믿고 있을게요. 이 영상을 보셨다면 구독, 좋아요, 알림 설정까지 해주시고 댓글까지 달아주시면 더 좋을 것 같아요. 여러분들 믿겠습니다. 결론은 오늘 이거 할 겁니다요. 여러분 잠시 후에 만나요. 하나, 둘, 셋. 여러분 1시간을 거쳤어요. 이거 하는데 5분 정도 있다가 왔단 말이에요. 아니 근데 지금 8분 됐잖아요. 저 지금 1시간이랑 5분 더해서 1시간 5분 하고 왔어요. 이어서 해볼게요. 이거는 1시간 5분 안 걸릴 거예요. 제가 여기 잘도에게 긁어놨어요. 그래갖고 1시간 5분 걸렸어요. 이 나무를 긁는데 얼마나 힘들어. 여기 나무를 긁었거든요. 나무 안에 나무가 들어가는 거 그리고 내가 손가락까지 지웠거든. 왜 몰래 제가 유치원 때 솔직히 목공을 좋아했어요. 그래갖고 목공을 하기 시작했거든요. 목공이 너무 재밌는 거예요. 그래갖고 제가 목공을 신청했어요. 근데 목공이 끝나고 다음에 계약식이었거든요. 자꾸 목공을 마지막으로 하고
근데 집에서 울었던 거예요. 왜냐면 제가 제 작작이었던 친구가 있던 거예요. 근데 다음이면 같은 반이 못 될까 걱정하면서 걱정을 하고 있는데 1학년 때 같은 데가 되는 거예요. 근데 2학년 때는 지금 2학년이거든요. 근데 그 친구 전화가 왔어. 라라라라라. 자, 이거 물으세요. 후이자 잡았다. 여러분들을 잡았어요. 바로 제가 잡혔답니다. 잠깐만 해볼게요. 목공하러 왔는데 한 번만 여기 사포에다가 이렇게 긁어주는데 이 중간중간 사포 털어주면 가루나거든요. 그때 눈이 나, 코, 입으로 들어갈 수 있으니까 주의하시고요. 계속 갈아주겠습니다. 잠깐만요. 자, 씁니다. 때려보세요. 지비지비 짝짝 붐붐붐붐 지비지비 여부두부두비부두부두 두비두비 바나나랑 아 이놈아. 오게티라고 섞어도 갔다고 제가 알겠죠. 근데 이게 아니라 열쇠가 있어요. 근데 이게 보이시나요? 이게 열쇠? 뜰렁뜰렁 이렇게 인기가 없는데 유튜브를 해도 되는지 고민해봤어요. 유튜브는 그냥 하지 말까 할까 고민했거든요. 근데 조회수가 너무 많을 것 같아서 한번 해봤거든요. 근데 그래도 유튜브는 뭐 그렇게 가면 좋을까? 유튜브 말고 친구들이랑 찾기로 할까? 지금 눌러주세요. 당장 눌러. 당장 누르시고요. 제가 유튜브를 그만둘까 말까. 이거는 여러분들이 하시면 잘 되겠습니다.
완성했습니다. 제가 오늘 완성한 거. 기다려보세요. 제가 이거요. 아니 이게 제 거예요. 이거거든요. 이거 제가 수습할게요. 1, 2, 3. 깨끗하게 못겠어요. 깨끗하게 분명히 완성됐고요. 향수 뿌려주겠습니다. 모두 잘 되길 바라봐. 오늘 목공 재밌으셨나요? 제가 오늘 좀 영상이 길었지만 좀 봐주시기라는 마음으로 영상을 끝내겠습니다. 구독, 좋아요 꼭꼭 눌러주시고요. 알림 설정까지 해주시면 최고. 오늘 댓글까지 달아주시면 더 대천사죠. 그러면 유튜브가 잘 되길 바라면서 믿고 만나겠습니다. 그럼 다음에 더 재밌는 영상으로 만나요. 안녕.